สวัสดีจ้า สวัสดีเพื่อนๆ จ้า มื้อนี้พาเพื่อนๆ มาต้มผักเนาะจ้ะเนาะ ต้มผักแล้วก็เฮ็ดกับข้าวค่ะพี่น้อง นี่แหละค่ะ ผักชิคอเรียเนาะค่ะ ที่เอมมี่ไปเก็บมาเนาะค่ะเนาะ ล้างทำความสะอาดแล้วก็สิต้มค่ะ หม้อเดือดแล้วต้มเลยจ้ะ เต็มหม้อแล้วพี่น้อง สวดหม้อเลย คันเฮาต้มหลายมันก็สิบ่เป็นสีเขียวปานใดค่ะพี่น้อง ใส่น้ำหลาย ก็สิออกสีน้ำตาลก็บ่เป็นหยังค่ะ รสชาติก็แซ่บคือเก่าเนาะ เดี๋ยวให้มันเดือดจักหน่อยจั่งมาปิดฝาเนาะค่ะเนาะ มันมีเศษหญ้านำจ้ะนี่ เศษหญ้าพร้อม ส่วนน้องแมวค่ะ เดี๋ยวจะมาพาเบิ่งน้องแมว เบลล่า บ่แม่นเบลล่า เปป้าซั่นดอก เปป้าเจ้า นอนสบายจังเลย นอนอยู่เบิดมื้อเบิดเว็น กินแล้วก็นอนนี่ฮะ กินแล้วก็นอน เจ้า อังโมเร ว่า เบิ่งหน้า หน้านี่บ่ยิ้มเลย หันหน้ามา เจ้า เย้ โอ้ย เสียงอะไรอะ ใส่ อยากเบิ่งหน้า ขอถ่ายหน้าแน่ ว้าย เดี๋ยวหันหน้ามาเดี๋ยวนี้ หันหน้ามาเดี๋ยวนี้ หน้าไม่ยิ้มแย้มเลย เออ จมูกมองๆ นี่ เอ้า บัดอันนั่นล่ะ อยากให้เฮาอันลูบหัวลูบหาง บัดบ่เบิ่งกล้องจักเทื่อ หันมา เจ้า ใส่เบิ่งหน้าแน่ ป่น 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 ยามมื้อเช้านี่ อันไปปลุกเฮา ควรเฮาแต่เช้าพุ้น เพิ่นอยากออกไปเยี่ยว อยากเข้าห้องน้ำ ควัก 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 ขูดผ้าเช็ดเท้าเนาะ บอกว่าตื่น ตื่น ตื่น ตื่นแต่เช้าพุ้น ก็ให้สามีมาเปิดประตูให้เพิ่น ทุกมื้อนี่มานอนอันบ้านเอมมี่ค่ะพี่น้อง บ่อยู่บ้านแม่ย่าเด้ เพราะว่าเอมมี่อันผิงไฟแล้วมันอุ่นจ้ะพี่น้อง มีมา อย่าหันตูดมา หันหน้ามา สวัสดีค่ะ นอน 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 นั่งลงบัดนี้ บ่กวนแล้ว บ่ต้องมาเลย ป่น ป่น โอ้ย มีแต่ขนพี่น้องเอ้ย เก้าอี้นี้เพิ่นยึดเลยค่ะ ม้าโยกนี่เพิ่นยึด เอมมี่น่ะนั่งเก้าอี้ พื้นน่ะบ่เคยนอน สำบายคัก บ่ลูบแล้ว สิไปเฮ็ดกับข้าว บ่ สิไปเตรียมกับข้าว หนูชื่อเปป้า บ่แม่นเบลล่า เที่ยวเอิ้นผิดอยู่ หันแต่ดากมาให้เฮาเอ้ย นอนแล้วบ่บัดนี้ เออ ได้ที่แล้ว เอาโซ่แน่ พุงย่านๆ น่ะ ไหนโชว์พุงหน่อยสิคะ เอ๊ะ โชว์พุงหน่อยสิคะ เบิ่งจมูกเพิ่น เบิ่ง เบิ่ง เฒ่าแล้วเนาะจ้ะเนาะ เพิ่นสูดอีหยัง ได้กลิ่นอะไรลูก เหม็นบ่ ได้ยินเสียงอีหยัง โอ้ย หน้าตาบ่ยิ้มแย้ม ดูหน่อย ดูหน่อย ดูพุงหน่อยสิ โอ้ย พุงย่านๆ นี่น่ะนะ เอากุญแจมา เดี๋ยวสิหาบ่เห็น โยนขึ้นไว้พุ้น โอเค เดี๋ยวมาเบิ่งผักกันต่อ นี่ค่ะ อลวนวนเวียนอยู่นี่แหละค่ะ คนกับแมว ต้มผักแล้วสิไปไส พามาอันนี้ค่ะพี่น้อง ทำความสะอาดมานี่ เตรียมอาหารแลงค่ะพี่น้อง มื้อนี้ซื้อกุ้งกับซื้อปลาหมึกมาว่าสิเฮ็ดเนื้อย่างค่ะ เอมมี่ก็เลยสิล้างทำความสะอาดเนาะค่ะ แล้วก็สิหั่นนะคะ กุ้งก็บ่งามค่ะมื้อนี้ ว่าสิผ่าหลังค่ะ ผ่าหลังเอาเส้นดำออก แล้วก็เตรียมไว้เฮ็ดกับข้าวมื้อแลงค่ะ จั่งใดก็จั่งมาเบิ่งนำเอมมี่เนาะ ว่าพากันกินหยังแหน่มื้อแลง สิถ่ายให้เบิ่งจักหน่อยค่ะ ก่อนนั้น ตอนนี้ก็สิเตรียมของก่อนจ้ะ จ้าเพื่อนๆ ตอนนี้ก็ฮอดเวลาแล้วเนาะจ้ะเนาะ มาเบิ่งจ้ะ เอมมี่สิกินเนื้อย่างเทื่อแรกเนาะค่ะเนาะ ฉลองหม้อใหม่ค่ะ หม้อก็เดือดแล้วเนาะจ้ะเนาะ นี่แหละค่ะ เตรียมเนยไว้ทากระทะค่ะ อันนี้เนื้อของเฮาค่ะ ก็สิมีพวกหมู พวกเบคอนเนาะ เอมมี่ก็จัดจานได้ส่ำนี้แล้วค่ะพี่น้อง ผักหญ้า ลืมซื้อเห็ดค่ะ อันนี้เป็นปลาเนาะค่ะ ประเทศอันเอิ้นแต่ปลา เป็นพวกอาหารทะเลค่ะ ก็สิมีกุ้งกับปลาหมึกค่ะพี่น้อง บ่ได้ซื้อหลายอย่าง หั่นเตรียมไว้แล้ว เบิ่งจ้ะ มาจะมากินนำกัน กับน้ำจิ้มซีฟู้ดค่ะ เดี๋ยวสิกินกับน้ำจิ้มสุกี้เนาะจ้ะเนาะ โอเค ตอนนี้ก็เดี๋ยวเอมมี่ก็สิขอย่างจ้ะ ใส่ผักใส่หญ้าก่อน อันนี้ใบเขาเอิ้นอีหยัง ใบอันสปินาจีค่ะ ปวยเล้งเนาะค่ะเนาะ สิใส่กะหล่ำดอกใส่อีหยัง แต่บ่ทันหั่นค่ะ เดี๋ยวสิหั่นลงเนาะค่ะเนาะ แล้วก็จิ้มกินค่ะพี่น้อง มาจ้ะ มากินนำกัน เดี๋ยวสิว่าบ่เอิ้น ใส่เนยก่อนพี่น้อง อันนี้ก็ไคแน่ แต่ก่อนใส่แต่เตาอันเตาถ่านแหมค่ะ ยามย่างโลด โอ้ย เหม็นบ้านว่าซั่น เดี๋ยวเอมมี่ก็สิขอใส่แบบนี้ย่าง อาจจะเฮ็ดคลิปบ้านๆ นะจ๊ะเนาะ เดี๋ยวสิบ่มีคลิปลงค่ะพี่น้อง นี่ค่ะ เดี๋ยวย่างให้เป็นพิธีเนาะพี่น้องเนาะ ให้เห็นว่าได้กินอยู่เด้อ อยู่ต่างแดนจ้ะ เดี๋ยวสิว่าบ่ได้กินนำบ้านนำเมืองเขา มาอยู่ 10 ปีค่ะพี่น้อง 9 ปี 10 ปี สังกะซื้อหม้อกระทะค่ะ หม้อกระทะไฟฟ้า แต่ก่อนใส่เตาถ่านคือว่านั่นล่ะ อันใดมันง่ายก็เฮ็ดเอาเนาะพี่น้องเนาะ เดี๋ยวสิไปเอาไข่มาใส่อยู่พี่น้อง ตอกไข่ใส่ ย่างกุ้งย่างหมึกค่ะ จิ้ม ลวกกุ้งนั่นจ้ะ ชาบู ชาบู บ่มีน้ำจิ้มชาบูพี่น้อง กินแบบบ้านๆ นี่แหละเนาะจ้ะเนาะ นี่พี่น้อง หั่นบางๆ แล้วก็ โอ้ ได้ที่แล้ว จังใดก็ขอบคุณหลายๆ พี่น้องที่มาติดตามรับชมนำกันเนาะ เดี๋ยวเอมมี่ก็สิบ่ได้กินโชว์ดอก เพราะว่าเดี๋ยวสินั่งกินก็ต้องใช้เวลาแหน่จักหน่อย นั่งไปคุยไปกับพี่น้อง โอเค เดี๋ยวจังมา ไว้พ้อกันใหม่เนาะค่ะพี่น้องเนาะ สวัสดีจ้า